เฮาก็สิแบ่งหน้าที่กันเนาะค่ะ นี่แหละค่ะพี่น้อง งานของเฮาแต่ละมื้อแต่ละเช้าเนาะค่ะ เฮาก็จะมีงานของเฮาว่า มื้อนี้เฮาสิเฮ็ดอิหยัง แบ่งหน้าที่กันเฮ็ด ก็สิฟ้าวเฮ็ดเวียกไว้ยามมื้อเช้าสิล่ะค่ะพี่น้อง พ่อเพิ่นก็จะสีข้าว บ่าวต้อมก็จะมาเฮ็ดเวียกสวนค่ะ นี่ล่ะค่ะ คือครอบครัวของสาวยุ ผู้ใดเหมาะสมกับงานอันใด ตื่นเช้าขึ้นมาเฮาก็มาคุยกัน มาแบ่งหน้าที่กันว่า ไผเหมาะสมกับงานอันใด เฮาก็ซอยกัน ไผเฮ็ดบ่ได้ก็เอิ้นกันมาซอย นี่ล่ะค่ะ เฮาเฮ็ดอยู่สวนของเฮา ซอยกันไป มื้อๆ หนึ่งเดี๋ยวมันก็แล้วเอง บ่แม่นว่าปล่อยให้ผู้นั้นเฮ็ดก็เฮ็ดไป เฮาต้องซอยกันเนาะค่ะพี่น้อง ไผเฮ็ดบ่ได้ตรงใดจุดใด เฮาก็เอิ้นกันคุยกันว่าเฮ็ดแบบนั้นแบบนี้ นี่สาวยุก็เริ่มมาปลูกบักเขือละค่ะ สาวยุไปบ่อนมาค่ะพี่น้อง ไปขุดเบ้ามันมาเนาะค่ะ บ้านเฮาก็เอิ้นจั่งซี้ล่ะค่ะ เป็นบักเขือเจ้าพระยาค่ะพี่น้อง นี่ล่ะคือครอบครัว ถ้าเฮาคุยกันฮู้เรื่องถึงสิเมื่อยปานใด เฮาก็มีความสุขค่ะ เฮาแบ่งหน้าที่กันแล้ว เฮาคุย เฮาตกลงกันได้แล้ว แล้วเฮาก็ซอยเหลือกัน ไผเฮ็ดหน้าที่ใดได้บ่เต็มที่ ก็ซอยเหลือกัน อันนี้เฮาก็จะมาเฮ็ดท่อต่อค่ะพี่น้อง ต่อท่อน้ำเพื่อระบายออกจากสวน เพราะว่าพื้นที่มันบ่ส่ำกัน ก็เลยต้องต่อท่อไว้ค่ะ เพื่อที่จะเอาออกจากแปลงผักไปลงสระ ก็เฮ็ดซอยกันค่ะ อันนี้เฮาก็ขุดไว้แต่หลายมื้อแล้วล่ะค่ะ มื้อนี้ก็เลยว่า แค่เอาท่อลงซื่อๆ ก็เอาท่อมาลง เฮาบ่มีท่อใหญ่ค่ะ ก็เลยใส่ท่อน้อยสองเส้นประกบกันค่ะพี่น้อง เพื่อระบายน้ำออกจากแปลงผัก พื้นที่เฮามันเป็นสูงๆ ต่ำๆ เฮาบ่ได้เกลี่ยให้มันส่ำกันเนาะค่ะพี่น้อง เฮาก็เฮ็ดส่ำเฮาเฮ็ดได้นี่ล่ะ ค่อยเฮ็ดค่อยสร้างกันไป